สวัสดีค่ะ ยินดีต้อนรับเข้าสู่ช่องสาวออนกับบ่าวหนวดนะคะ มื้อนี้ทางบ้านครูเพิ่นพากันเริ่มเฮ็ด เริ่มแต่งรถ จะเป็นบุญบั้งไฟว่าซั่น ร่วมด้วยช่วยกันนะคะ ผู้ใหญ่บ้านค้ำแอวเทอเลอร์อยู่เพิ่น เว้ย คักคักคัก เบิ่งซอยกัน เพิ่นน่ะ อบต. จักสาน ผู้ซอย ท่านรอง นั่งเทอเลอร์อยู่ ยิ้มแน่ท่านรอง เอ้ย คักคัก นั่นเด้ รถเพิ่นสิเอ ปีนี้บ้านเฮาเป็นนั่นบ่ เป็นเจ้าภาพบ่ ปีนี้นะ อยู่บ้านเฮา เออ บ้านครูเป็นเจ้าภาพว่าซั่น มันกำลังเริ่มทำนะคะ กำลังเริ่มทำ คนก็กำลังมานะคะ ร่วมด้วยช่วยกัน จักสานซอยกัน แม่นหยังตรงนี้คือสิพากันเฮ็ดยากแท้ คือสิพากันทำยากแท้ ทั้งฝ่ายไม้ ฝ่ายไม้ อันนี้ฝ่ายจักสาน ร่วมด้วยช่วยกันไป อยู่ศาลาประชาคม ศูนย์รวมกันอยู่พี้ มาตั้งออกมาทางนี้ ออกมาทางนี้ เดี๋ยวมันโดนเด็ก มา พ่อผู้ใหญ่ แม่ผู้ใหญ่นั่งเทอเลอร์อยู่ แม่ผู้ใหญ่บ้านนะคะ มีแต่ช่าง ฝนบ้านเฮาตกแฮงบ่ เออ แฮง อยู่พุ้นก็แฮงอยู่ แบบบ่นาน มันนานแบบยืดๆ เนาะ จะว่าแฮงก็บ่แม่น แต่ก็ยังดีกว่าบ่ตก อย่าให้ตกเด้อบุญบ้านเฮา พี่มาส่งเด้อ เอง เพิ่นซอยกันเฮ็ด ซอยกันทำ เอรถว่าซั่น งานบุญบั้งไฟ งานบุญบั้งไฟนะคะ บ่ว่าง บ่ว่าง เพิ่นบ่ว่าง เอาก็เป็นจ้ะ เห็นบ่ซั่นเพื่อนเฮาน่ะเนาะ เออ ต้องไปภาษาเดียวกันจั่งรู้ เสียดายเนาะ ซ่อยกัน ซ่อยกันทำ ทรงยากเนาะหม่องนี้เนาะ สี่คนได้เฮ็ดพุ้นน่ะ เพิ่นละ ทางนี้ฝ่ายจักสาน เพิ่นละ มันจะใส่เอรถพุ้น เห็นบ่ รถวางอยู่พุ้น รถจอดไว้ตรงนั้นเลย ผู้ใหญ่บ้านก็เป็นงานเด้บัดนี้ คักคักคัก หมู่บ้าน เพิ่นจะแข่งกันแต่ละหมู่บ้านเด้บัดนี้ เดี๋ยวมื้อเพิ่นเฮ็ดเพิ่นแข่งก็จะมาถ่ายให้เบิ่งอีกนะคะ จะมาอัปเดตให้เบิ่งอีก อันนี้คือเพิ่นเริ่มเนาะ คือหมู่บ้าน บ้านคูหมู่ที่ 1 ตำบลโนนทองเนาะ เป็นเจ้าภาพ งานบุญบั้งไฟ บุญบั้งไฟปีนี้ ทุกปีอยู่หมู่ 11 แต่ปีนี้มาหมู่ 1 รอชมตอนต่อไปนะคะ ทรงจะวุ่นวายแหน่จักหน่อย นะผู้ซ่อย เพิ่นผู้เฒ่ามานั่งให้กำลังใจคนหนุ่มทำ เฮ็ดคอกเอาเจาะไอ้แจะเนาะ วัดใส่กันกับรถเลยเนาะนี่เนาะ เดี๋ยวเบิ่งทรง เอา อันนั้น สั่งลาบปลากินแลงแล้วเนาะ ไฟก็มี เออ เอารถ โอ้ สิได้กินแลงนำตั๊วเนี่ย ไว้ สั่ง เออ เออ ขอบคุณทุกการรับชมนะคะ คลิปหน้าเจอกันใหม่ค่ะ สวัสดีค่ะ สวัสดี